Please look at the page 12. 12쪽. 12. Can you read the numbers for me? From 1 to 10. In, 2, 3, 4, 5, 6, 7, 8, 9, 10. 10. Then how about 100? 100. Ten thousand. And then 10,000. 만. And then 100,000. 10만. 10만. 맞아요. 10,000. And how do you say zero in Korean? I don't know. 어, 있어요. 책이. 0 is 0 or 0. 0 and 0, they're 0. 0. But as you can see here, when we telephone number, we use 0, not 0. Can you after me? 공? 공. Or 영? 영. 1, 2, 3, 4. 1, 2, 3, 4. 5, 6, 7, 8. 5, 6, 7, 8. 9, 10. 9, 10. And then 100. 100. 1000. 1000. 만. 만. 10만. 10만. 다시 한 번. 100. 100. 1000. 1000. 만. 만. 10만. 10만. Mm-hmm. So, can you read the telephone number on the board? 0, 1, 0, 1, 9, 3, 9, 3? 아니야. 6, 6, 9, 7, 에, 요, 7, 5 10 6 6
지오 오 욕 욕 반 지오 맞아요. Then then what's your number? 내 말이 이러면 안 돼. 0104 010에 C 010에 에 4 콕 9 0 콕 4909 에 에 네 66 22 반 8 so your number is 010에 4909에 6628. 네. 맞아요? 맞아요? 네. 맞아요. 네. Okay, then let's back to the book. Book, book, book. Page 56. 오, 16. 56 56 맞아 여기 여기 mm-hmm. Can you read the letter here? 숫자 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 means number numbers 숫자 숫자 numbers Do you know why there is two here? Because you know, in Korean there are two different numbering system, right? 하나, 둘, 셋, 넷, 원, 넷, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. Two system. So it's second numbering system. Two. Second. Second. 맞아요. 숫자, okay, then. 여기. 식당이 어디에 있어요? 식당 식당 means what? Restaurant. 맞아요. 식당에 어디에 있어요? 어디에 있어요? 네, 식당이 4층에 있어요. 식당이 식당이 4층에 있어요. So, 식당 is in which floor? 식당이 fourth floor 맞죠? 4층 층 맞아요. 층 means floor. 층 층 층 아니 층 층 응 층 4층 Here we are in the 10층 우리 10층에 10층? 10층? 4층에 4층에 있어요 4층에 있어요 네, 오케이 okay. Here 이리나 씨 전화번호가 몇 번이에요? Can you repeat after me? 이리나 씨가 이리나 씨 전화번호가 몇 번이에요? 이리나 씨 아니 번호가 지금 전화
전화 네. 번 화번 전화번 전화번 호 개 전화번 호 가 맞아요 가 전 Okay. 전화번호. 전화 means telephone. Phone. 전화. 어, 전화. 번호. Number. And this 가 is a subject marker. 전화번호가 전화번호가 몇 번이에요? 전화번호가 여기 Can you read here? 뭐 몇 The same letter here 몇 번 이 예요. 맞아요. 다시 한번 이리나 씨 전화번호가 몇 번이에요? 몇 번이에요? 몇 번 is how many? How so 몇 번이에요? 전화번호가 몇 번이에요? What's your phone number? What's your telephone number? 몇 번이에요? 몇 번이세요? 이에요? 몇 번이에요? 몇 번이에요? 여기 010에 010에 3148에 3148에 1931이에요 1931이에요. 네. 자. 오케이, 자. 그러면 뚜까따씨. 뚜까따씨 전화번호가 몇 번이에요? 여기. 010-4909-2 1234566628 And you have to it's is a yo. Yeah, okay. Can you ask me my phone number? 선생님. 네. 선생님의 전화번호
전화 번호가 몇 번이에요? 010-9597-5687이에요. Can you write down my phone number here? 9597-5687이에요. 5687이에요. 7 7이에요. 자, 맞나요? Can you read the number here? 9597-5597. Then you have to complete the sentence. 이에요. 이에요. But 그런데 여기 5687이에요. 5687이에요. Not 9. 5687. 6. 6. 6. 6. 6. 6. 맞아요. 6. 5. 6. 6. 6. 6. 맞아요. 오케이. 자. 5687이에요. 오케이. Do you know 이현? 이현 씨 전화번호 몇 번이에요? 이현 씨 전화번호 몇 번이에요? 여기. 여기. 똑같다시 이현 씨 전화번호가 몇 번이에요? 9212. 네. 010 010 010 6. Be careful. It's 9. 맞아. 9 9 9 9분의 9가 9 9 9 9 2 6 아 9 뭐네? 너무 6 6 5 5 5 9 0 2 5 에 9 2 0 에 9 0 2 5 에 인 진 공 3 엔 이에요. 맞아요. 맞아요. 010에 90 2 5 1 0 3 이에요. 인 진 공 3 이에요. 네. 레나 너무 더워.
여기 학교. 자, 똑같다시 학교 전화번호가 몇 번이에요? 학교 번호가 학교 번호가 02-05-8-7-4-3-3-4-3-4-2예요. 네, 잘했어요. 자, 수장 씨 회사 전화번호가 몇 번이에요? 수장 씨 번호가 03-1-A-0-9-7-A-1-7-3-1-2예요. 맞아요. 자, 수잔 씨 전화번호, 자, Can you repeat after me? 031에 031에 397에 397에 1831이에요. 1831이에요. 네, 잘했어요. 자, 다음 NDC 집. 자, 똑같다시 NDC 집 전화번호가 몇 번이에요? ND 번호가 01에 네. 진쿠공에 네. 진이반쿠이에요. 네, 자, 마지막 미나 씨. 미나 씨 전화번호가 몇 번이에요? 미나 씨 번호계 번호가 020에 5337에 네. 3010이에요. 네. 자, this time I want you to write down the number. Numbers. 자, 자. 02에 02. 네. 무슨 02에 02에 705에 705에 에 에? 705에 8734 이에요 8734에요 8734에요 네네. 자, 다음 031에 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 397에 397에 1831이에요. 1831이에요. 1 8 1 8 3 1 2예요. 1 2예요. 네, 자, 다음 0 2에 0 2 2 2 0 2 0 2에 7 9 0에 790에 790에 90에 7189에요. 7189에요. 7189 8909에요. 네. 자, 다음 010에 010에
5337에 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 7에 7 7에 5337에 3010이에요. 3010이에요. Okay, 자, 02 705에 8734 8734, right? 031에 397에 397에 1831 여기 02 790에 7185 7189 59 0 010에 5337 에 5337 진 맞아요. 3010이에요. 오케이. This is yours. Okay. 자, 여기 얼마예요? 얼마예요? Can you read? 얼마예요? How much? 맞아. How much is it? 얼마예요? 얼마예요? 네, 얼마예요? 자, 모자가 얼마예요? 모자가 얼마예요? 네, 만 원이에요. 만 원이에요. 만 원이에요. 만 원. Yeah, right. 만 원, 만 원. 팔, 팔, 칠, 만, 텐 허산, 만 원, 텐 허산. 팔, 칠, 만, 십, 만. 잖아요. 십, 만. 맞아요. 100,000. 일, 팔, 팔, 백, 백, 백 원. 맞아요, 백 원. 천 원, 천 원, 만 원, and 십만 원, 백 천 만 십만. So here 여기 바지가 얼마예요? 바지가 얼마예요? 네. 7만 6천 원이에요. 7만 네, 7만 여기 7만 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 what? 7만 7만 How much is it? 7만 10만 네 6 10만 6 진 천 천 7만 6천 원이에요 7만 6천 원 How much is it? 7만 10만 원 100씩 능 60,000 원 160,000 원 맞아요 1,000 원 이렇게 7만 6천 원 7,
Chinman is Chinman is 100,000. 맞아요. 응? 10만 여기. 76,000원이에요. 레나 Okay, then let's try here. 여기 다시 from number 2 here. 모자가 얼마예요? 똑같다시 모자가 얼마예요? 모자 얼마예요? 네. 5,000. Be careful. 5,000. 아, 5,000원 아니고 9,000. 9 맞아요. 9,000원. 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 에이예요. 맞아요. 9,000원이에요. 자, 똑같나씨. 그럼 가방이 얼마예요? 가방 4만 네. 4만 5 네. 1,000 35,000원이에요. 네. 자, 그럼 안경이 얼마예요? 안경이 10만 20만 How to say 11? 11. So it's 11만 원. 아. 11만 원. 11만원이에요. 네, 자 그러면 똑같다시 구두가 얼마예요? 구두가 20반 2만 10 28,000원이에요. 네, 28,000원이에요. 그러면 컴퓨터가 얼마예요? 1,000,000. Yeah, 1,000,000. Then? 아, 1,000,000. 1,000,000. 여기. 여기. 1,000,000. 여기. 팩만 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 이 팩만 와 이 팩만 이 팩만 칩 이 팩만 칩 우 아 여기 here we say 115
115만 115만 원이에요. 115만 115만 원이에요. 115만 원. 115만 원. 115만 원. 자, 다시 한번 똑같이 컴퓨터가 얼마예요? 컴퓨터치 컴퓨터가 컴퓨터가 115만 원이에요. 네. 자, 그럼 책 책이 얼마예요? 책이 너가 책이 이 칩 반 이 이십 이 책이 이십 2만 원. 20만 원. 22만 원. But here 21,000원. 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 천 just 1,000. No need to 21. 네. Just 천. 어 맞아요. Talk like this is not same. 맞아요. 21,000원. 21,000원 네. 21,000 네. 21,000원이에요. 21,000원이에요. 네. And then 그럼 지갑이 얼마예요? 지갑이 49 Be careful. 책 was 21,000원, right? 21,000원. And here? 4만 9 It's really complicated, right? 맞아요. 자, 21,000원. So, 49,000. And here? 500? 500. 맞아요. 원. 이에요. 4만 9천 500원이에요. 49,000. Understand. Don't think English. Think Thai word. 49,500. 5,000. 아니 5,000 아니고 49,900원.
500원. 500원. 500, 어, 500, 100, 500원. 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 자. 4만 5, 4만 9천 500원. 천. 500원. 원. Complete the sentence. 이해요? 맞아요, 이해요. 자, 다시 한 번. 다시 한 번. 자, 똑같다시. 바지가 얼마예요? 바지가 얼마예요? 네. 바지가. 진팔. 7만. 7만. 76,000. 7만. 7만. 6. 6, not 6. 1000. 6. 7만. 6천 원. 이에요. 네. 자, 모자가 얼마예요? 모자가 9천 이에요. 9천 이에요? 9천 원 이에요. 네. 그럼 가방이 얼마예요? 가방 4만 3만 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 네. 5천 원이에요. 네, 자 그럼 안경이 얼마예요? 안경 10만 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 11 12 12만 맞아요. 11만 12 12만 원이에요. 네. 자, 그러면 구두가 얼마예요? 11만 원. 자, 안경 다시. 안경. Let's try 안경 again. 안경이 얼마예요? 안경이 12만 원이에요. 네, 잘했어요. 구두가 얼마예요? 구두 인 구두가 구두가 2만 8천 원이에요. 네, that's good. 자, 컴퓨터가 얼마예요? 15만 15만 원인데? 100 맞아요. 115만 원이에요. 네, 115만 원이에요. 자, 그러면 책이 얼마예요? 책이 2만 1천 원이에요. 네, 자, 그러면 지갑이 얼마예요? 지갑이 4만 9천 500 원이에요. 네, 49,500원이에요. 네, 잘했어요. 잘했어, 잘했어, 잘했어. 굿이야. And I want you to write down the sentence here. 여기. 여기. 전화번호가 몇 번이에요? 네. 원. 전화 번호가 몇 번이에요? 한번 조심해. Yeah, right. 전. 전. What's your phone number? 전화 번호가. 전화 번호가 몇 번이에요?
you have to change the consonant here. 화, 화. 맞아요. 자, 여기는 전화 번호. 번. 아니요. 번. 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 전화번호. 호. 호. 맞아요. 전화번호가 몇 번이에요? 몇. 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 That's mean. 묘묘묘묘묘묘묘 아. Oh, that's 묘. 묘묘 묘. The vowel 여여여여 vowel. Right, and then bottom here. Oh, 묘. 묘. 아니 아니요. 몇. 명. 명 아니고 몇. 아. 몇. 아니요. The bottom here should be 치우. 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 맞아요. 치우. More air. 치우. 전화 번호가 몇 번이에요? 번. 이에요? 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 네, 이에요? 에. 에. 맞아요? 요? 에. Then try again. 전화번호가 몇 번이에요? Can you? Okay, that's it. 전화번호가 몇 번이에요? Okay, then try. 전화번호 몇 번. 뭐요. 몇. 맞아요. 번. 비. 몇 번이에요. 이에요. 맞아요. Good. Good job. 잘했어요. 자. 근데 Can you remember the numbers? 1, 2, 3, 3, 5, 6, 7, 8, 9, 9, 10, 10. 1, 2, 3, 4, 5, 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6 7 3 4 5 6
구. 구. 맞아요.
from 00 12345678910 and 전화번호 바지 가방 구두 and one more 지갑. Please write them for 10 times. Okay. 14일. Then I'm gonna test you those words next week. Okay, 자. 오, still we don't meet but 16. 아, 야, 맞아. 어, 야, sorry. 16. 16. And don't forget the lesson, the 조문 티탐. 네. Right? Last what night time? I talked to her. Lena, 가방, 집에 가. 레나, 레나, 아주 nice, 아주 nice.